హాయ్ అండి. నమస్తే. నేను మీ సుస్వరవాణిలు. మై బ్యూటిఫుల్ దోస్తులందరూ బాగున్నారు కదూ. మీ సుస్వరవాణిలు బాగుందండి. పిల్లలకి 4 రోజులు వరుసగా సెలవులు వస్తే అమ్మలు పిల్లలకి ఎవరికి చేతనైనంతలో వాళ్ళు రకరకాల టిఫిన్లు, స్నాక్స్ చేసి పెడుతుంటారు కదా. పిల్లలు అవి ఇవి చిరుతిళ్ళు తినేసి అన్నం సరిగా తినరు. దాంతో వండిన అన్నం మిగిలిపోతూ ఉంటుంది. అలా మిగిలిపోయిన అన్నంతో నిమ్మ పులిహార, వామన్నం, జీరా రైస్ లాంటివి చేస్తుంటాం. అయితే ఈసారి ఇప్పుడు నేను చూపించే మినీ మసాలా రైస్ని ఒకసారి ట్రై చేసి చూడండి. చాలా సింపుల్గా చేసుకోవచ్చు. దీనిని వేడిగా ఉన్నప్పుడు తిన్నా, చల్లగా ఉన్నప్పుడు తిన్నా చాలా టేస్టీగా ఉంటుంది. హెల్త్కి కూడా చాలా మంచిది. దీన్ని మీరు అప్పటికప్పుడు వండిన అన్నంతో అయినా చేసుకోవచ్చు, రాత్రి మిగిలిపోయిన అన్నంతో అయినా చేసుకోవచ్చు. ఈ మినీ మసాలా రైస్ కోసం అన్నంతో పాటు వంటింట్లో ఉండే అల్లం వెల్లుల్లి మరికొన్ని ఇంగ్రీడియంట్స్ ఉంటే చాలండి. టేస్టీ అండ్ హెల్తీ రెసిపీ రెడీ అయిపోతుంది. దీనిలో వేసిన అల్లం జీర్ణశక్తిని హుషారుగా చేస్తుంది. జలుబు, దగ్గు, కఫం తగ్గిస్తుంది. ఆకలి లేని వారికి ఆకలి పుట్టిస్తుంది. శరీరానికి బ్లడ్ సర్క్యులేషన్ బాగా జరిగేలా చేస్తుంది. శరీరాన్ని వెచ్చగా ఉంచుతుంది. జ్ఞాపకశక్తిని పెంచుతుంది. శరీరానికి ఎనర్జీని ఇస్తుంది. ఇమ్యూనిటీ పవర్ పెరుగుతుంది. కండరాల నొప్పులు తగ్గుతాయి. ఉత్సాహంగా ఉంటాం. అలాగే ఇక ఇందులో వేసే వెల్లుల్లి గుండె ఆరోగ్యానికి చాలా మేలు చేస్తుంది. బీపీని కంట్రోల్లో ఉంచుతుంది. డయాబెటీస్ ఉన్న వారికి వెల్లుల్లి గ్లూకోజ్ శాతాన్ని నియంత్రిస్తుంది. వెల్లుల్లి హైపర్ టెన్షన్ని తగ్గిస్తుంది. శరీరంలో బ్యాడ్ కొలెస్ట్రాల్ని నివారిస్తుంది. వెల్లుల్లి కూడా జలుబు, దగ్గుని తగ్గిస్తుంది. సరే, మరి ఇప్పుడైతే అల్లం వెల్లుల్లి అన్నం చూసేద్దాం రండి. అల్లం వెల్లుల్లి పేస్ట్తో అన్నం చేయడానికి ఇదిగో అన్నం. వండిందన్నా పర్వాలేదు, రాత్రి మిగిలిందన్నా పర్వాలేదు. ఒక ఉల్లిగడ్డ, పచ్చిమిర్చి, వెల్లుల్లిపాయలు, అల్లం ముక్క, క్యారెట్ ఉంటే వేసుకోండి, లేకపోయినా పర్వాలేదు. జీలకర్ర, పసుపు, ఉప్పు, కొత్తిమీర, కరివేపాకు, తగినంత నూనె వేసుకోవాలన్నమాట. ఇప్పుడు వీటితో మనం అల్లం వెల్లుల్లి పేస్టు అన్నం ఎలా చేసుకోవాలో చూసేద్దాం రండి. మిక్సీలో పట్టుకోవడం కన్నా ఇలా చిన్న రోల్లో వేసుకుని కచ్చబిచ్చగా దంచుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ చూపించు, ఇలా బాగుంటుంది. చాలా ఇలా క్యారెట్ని ఇలా తురిమి పెట్టుకోవాలి. అల్లం వెల్లుల్లి పేస్టు, పచ్చిమిర్చి చీలికలు, ఉల్లిపాయ ముక్కలు, ఇది పల్లీలు, శనగపప్పు, నువ్వులు వేసి దంచిన పొడి. ఇది వేస్తే టేస్టీగా ఉంటుంది, హెల్తీగా కూడా ఉంటుంది. పొయ్యి మీద పాన్ పెట్టి తగినంత నూనె వేసుకోవాలి. అది కాస్త వేడెక్కాక జీలకర్ర, కరివేపాకు, ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి చీలికలు, వాటికన్నా కోపం అంతా మనం చూపించాం. అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. తర్వాత క్యారెట్ వేసుకోవాలి. తగినంత ఉప్పు వేసుకోవాలి. తర్వాత చికెన్ పసుపు వేసుకోండి. కొత్తిమీర వేసుకోవాలి. పప్పుల పొడిని వేసుకోవాలి. నూనెలో అన్నీ బాగా మగ్గిన తర్వాత అన్నాన్ని వేసుకుని మొత్తం అన్నం అంతా బాగా కలిసేలా కలుపుకుంటే ఇప్పుడిక అల్లం వెల్లుల్లితో చేసిన వేడివేడి అన్నం తినడానికి రెడీ. ఈ మసాలా అన్నం పిల్లలకి, పెద్దలకి ఏ కాలంలో తిన్నా మంచిదేనండి. అయితే శీతాకాలంలో అయితే మరింత మంచిది. ఒకసారి ట్రై చేసి చూడండి, తప్పకుండా మళ్ళీ మళ్ళీ చేసుకుంటారు. ఇటువంటివి చేసినప్పుడు మిగిలిన అన్నాన్ని ఒక వెరైటీ చేసుకున్నామన్నా ఫీలింగు ఉంటుంది, ఆరోగ్యాన్ని ఇచ్చే ఆహారం తిన్నామనే తృప్తి ఉంటుంది కదా. మరి మీరేమంటారు? వీడియో నచ్చితే లైక్ ఇవ్వండి. ఈ రెసిపీ చేసేవాళ్ళు కామెంట్ పెట్టండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది.
వీడియోని షేర్ చేసి సుస్వరవాణిలు అనే చిన్న మాటని స్ప్రెడ్ చేసి నన్ను ప్రోత్సహిస్తారు కదా. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. సెలవు మరి. నమస్తే.